여기로. 운행 중 넘어질 수 있으니 손잡이를 꼭 잡아주시기 바랍니다. Please hold your handle firmly while standing. 너무 빠른데? 이번 역은 대강 서울공원역입니다. 내리실 문은 오른쪽입니다. 서울, 의정부, 수원, 인천 방면으로 가실 손님은 이번 역에서 1호선 열차로 갈아타시기 바랍니다. This stop is David Semi Hospital. The doors are on your right. You can transfer to line number 1. 왜안 돼? 왜안 되는 거지? 엄마랑 거기 앉아있을까? 와, 좋네. 아빠 여기 있을게. 나도 보고 싶다. 열차 곧 출발합니다. 출입문 닫습니다. 저 내려가는 거? 이거 그 김에는 안 나가잖아. 그렇지. 아빠 여기도 밖에 나오고. 김에는 밖에잖아. 훨씬 낫지. 와, 여기 나왔어. 앞에 뭔가 있는데? 세상에 처음이야? 운행 중 넘어질 수 있으니 손잡이를 꼭 잡아주시기 바랍니다. Please hold your handle firmly while standing. 아빠 이제 여기 내려가면 이제 다 왔다? 이번 역은 서울지방경무청역입니다. 내리실 문은 오른쪽입니다. This stop is Seoul Regional Office of Military Manpower. The doors are on your right. 와. 열차 곧 출발합니다. 출입문 닫습니다. 출입문 닫습니다. 뭐 여기에서 내린 거야? 맨 마지막 운행 중 넘어질 수 있으니 손잡이를 꼭 잡아주시기 바랍니다. Please hold your handle firmly while standing. 이번 역은 보라매역입니다. 내리실 문은 오른쪽입니다. 성남, 장안 방면으로 가실 손님은 이번 역에서 7호선 열차로 갈아타시기 바랍니다. 이번 역은 열차와 승강장 사이가 넓습니다. 내리실 때 조심하시기 바랍니다. This stop is 보라매. The doors are on your right. You can transfer to line number 7. Please watch your step. 원하네. 열차가 출발합니다. 출입문 닫습니다. 출입문 닫습니다. 운행 중 넘어질 수 있으니 손잡이를 꼭 잡아주시기 바랍니다. Please hold your handle firmly while standing. 그런 말 좀 하지 마.
보라매 공원, 보라매 공원역입니다. 내리실 문은 오른쪽입니다. This stop is Bora매 Park. The doors are on your right. 열차 곧 출발합니다. 출입문 닫습니다. 출입문에 닫습니다. 근데 옆에 사람들은 잘 안 하나 봐. 우리는 마지막 아니지. 문을 좀 넘어질 수 있으니 손잡이를 꼭 잡아주시기 바랍니다. Please hold your handle firmly while standing. 저거 온다 하나. 저거 온다. 왜? 그렇지 않아. 그런데 봐봐. 이번 역은 보라매 병원 전문건설 태만역입니다. 내리실 문은 오른쪽입니다. 보라매 병원을 이용하실 분들께서는 이번 역 1번 출구를 이용해 주시기 바랍니다. This stop is Bora매 Medical Center. The doors are on your right. Passengers using Bora매 Medical Center. Please use exit 1 at this station. 하나 더 가야 돼. 열차 곧 출발합니다. 출입문 닫습니다. 출입문 닫습니다. 서 있어. 문을 좀 넘어질 수 있으니 손잡이를 꼭 잡아주시기 바랍니다. Please hold your handle firmly while standing. 다 왔어. 여기 불켜진데 저기잖아. 이번 역은 당곡역입니다. 내리실 문은 오른쪽입니다. This stop is 당곡. The doors are on your right. 맞네. 여기 가고. 열차 곧 출발합니다. 출입문 닫습니다. 출입문 닫습니다. 이야. 슬쩍 보는 거. 아, 좋아, 좋아. 아니야, 우리 진짜 완전 문을 좀 넘어질 수 있으니 손잡이를 꼭 잡아주시기 바랍니다. Please hold your handle firmly while standing. 이야. 야, 이거 무슨 열차 타는 거 같다, 그치? 이번 역은 신림역입니다. 내리실 문은 왼쪽입니다. 잠시 신림역으로 가실 분들은 이번 역에서 2호선 열차로 갈아타시기 바랍니다. This stop is Chilim. The doors are on your left. You can transfer to line number 2. 계속 내려야 돼. 이거다, 이거. 화요일이 월요일 되지 이렇게 생각했는데 아니야. 월요일에 진짜 그래도 다른 사람가 다 일하는데 쉬고 있다 이러면서 오케이
열차 곧 출발합니다. 출입문 닫힙니다. 출입문 닫힙니다. 다른 친구들도 먹은 지 별로 없나? 이게 재밌냐? 왼쪽 넘어질 수 있으니 손잡이를 꼭 잡아주시기 바랍니다. Please hold your hammer firmly while standing. 앞에 보여줘. 졸라 신기해. 엄마 안녕. 엄마 안녕. 이것만 찍으면 되겠네. 신기해. 신기해. 이번 역은 서원역입니다. 내리실 문은 오른쪽입니다. 이번 역은 열차와 승강장 사이가 넓습니다. 내리실 때 조심하시기 바랍니다. This stop is 서원. The doors are on your right. Please watch your step. 열차 곧 출발합니다. 출입문 닫습니다. 출입문 닫습니다. 언제만 들어왔다냐? 그러니까 나 이거 옛날에 미국 있었다는 기억이 있어. 응? 처음에 바퀴로 가는 1km 예, 그런 것 같아. 생각보다 운행 중 넘어질 수 있으니 손잡이를 꼭 잡아주시기 바랍니다. Please hold your hammer firmly while standing. 당신과 함께 이동입니다. 운전석으로 마스크를 착용해주세요. 마스크 착용 우선 신기 수칙을 준수해주세요. 이 마지막이네요. 다음에게요. 놀이기구 이거 올라가는 그 너무 자신감 엄마 이거 좀 봐. 엄마 이거 좀 봐. 형도 대리해주면 안 될 것 같아. 이번 역은 서울대 벤처타운역입니다. 내리실 문은 오른쪽입니다. 이번 역은 열차와 승강장 사이가 넓습니다. 내리실 때 조심하시기 바랍니다. This stop is Seoul National University Venture Town. The doors are on your right. Please watch your step. 이거 몇 시까지? 몇 시까지? 빨리 마지막역을 떼야지. 마지막역 떼야지 빨리. 가봐라. 열차 곧 출발합니다. 출입문 닫습니다. 출입문 닫습니다. 하나 나가래. 다리 한번 가봐. 엄마 다리 아프니까 안 좋아요. 엄마 거기 좀
이 열차의 종착역이 관악산 서울대, 관악산 서울대역입니다. 내리실 문은 빨리 와. 왼쪽입니다. 내리실 때에는 차 안에 두고 내리는 물건이 없는지 다시 한번 살펴보시기 바랍니다. 오늘도 저희 시민선을 이용하여 주셔서 감사합니다. 안녕히 가십시오. This stop is Conaksan, Seoul National University. For the last stop of this train, the doors are on your left. When you get off, please check again if there is anything not behind in the car. Thank you. 해처시에 재기동하겠습니다. 업무에